హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎంఎల్ అప్డేట్స్. ఈ వీడియోలో ఇప్పుడే మనకి లేటెస్ట్ అప్డేట్ అయితే వచ్చింది. సో దానికి సంబంధించిన పూర్తి వివరాలు మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఇక టాపిక్లోకి వెళ్ళిపోదాం మనం. గోదావరి వరద ప్రభావిత ప్రాంతాల్లో ఈరోజే సీఎం జగన్ గారు సర్వే చేస్తున్నారు. సో గోదావరి వరద ప్రభావిత ప్రాంతాల్లో సీఎం జగన్మోహన్ రెడ్డి గారు మధ్యాహ్నం ఏరియాల్ సర్వే నిర్వహించనున్నారు. ఇందుకోసం అధికారులు ఏర్పాటు చేస్తున్నారు. గోదావరి వరదలపై ప్రభావిత జిల్లాల అధికార యంత్రాంగాలు అన్ని రకాలుగా సిద్ధంగా ఉండాలని సీఎం ఆదేశించారు. తన క్యాంపు కార్యాలయంలో గురువారం సాగునీటి ప్రాజెక్టుపై సమీక్షించారు. ఈ నేపథ్యంలో వరద నేపథ్యంలో తీసుకోవాల్సిన చర్యలపై ముఖ్యమంత్రి ఆదేశాలు జారీ చేశారు. సో రానున్న 24 నుంచి 48 గంటల పాటు వరకు వరద నీరు ఇంకా పెరిగే అవకాశం అయితే ఉందని అధికారులు తెలిపారు. సో మొత్తం మీద చూసుకున్నట్లయితే ఈరోజు మధ్యాహ్నం 2 గంటల నుంచి ఇక్కడ సీఎం జగన్ గారు రాష్ట్ర వ్యాప్తంగా ఈ వరద ప్రభావిత ప్రాంతాల్లో ఏరియల్ సర్వే అయితే చేస్తున్నారన్నమాట. ఇప్పుడే మనకి లేటెస్ట్ అప్డేట్ అయితే వచ్చింది. సో ది ఫ్రెండ్స్ వీడియోని అసలు లైక్ చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ప్రతి లేటెస్ట్ అప్డేట్, ఇంపార్టెంట్ అప్డేట్స్ అన్నీ కూడా మీకు ఇస్తూ ఉంటాను మన ఛానల్లోని.